錯過緣分，不必追尋。我係子琳，今晚嘅藥方係走散嘅緣分就讓佢過去，強行追回只會自取難堪。有段時間執住逝去嘅感情唔放，不停回頭翻看舊時回憶，幻想仲有重修舊好嘅機會。後來先明白，會走散嘅人本就唔屬於你，就算勉強復合，從前嘅裂痕亦永遠無法磨滅。時光唔會倒流，破碎嘅心意唔會恢復從前溫柔，執住不屬於自己嘅人，只會浪費更多光陰。雙方不離不棄先係緣分，早已走散只係過客。難道死死追尋已經離開嘅人，就能修補從前所有遺憾？我係子琳，放下過往，迎接新情，點個訂閱，願你從此百毒不侵。